కిలోమీటర్కి బస్సు నడపాలంటే చాలా భారంగా ఉన్న పరిస్థితి. దాన్ని తగ్గించడం కోసం ఒక ప్రత్యామ్నాయ మార్గం దీనిగా తీసుకోవడం జరిగింది. దానికి ట్రయల్గా ఈ ప్రవేశపెట్టి తద్వారా ఆర్టీసీ మీద ఉన్నటువంటి భారాన్ని తగ్గేదానికి ట్రయల్ బేసిస్లో ఈ పట్టణాల్లో నిర్ణయం తీసుకోవడం జరుగుతుంది ముఖ్యమంత్రి గారి సూచన మేరకు అని చెప్పని తెలియజేస్తూ, అట్లాగే ఇవాళ రవాణా శాఖలో లైసెన్సులు పొందాలండి అంటే ప్రభుత్వం లైసెన్స్ ఎవరు పొందాలన్నా ఈ ఏజెంట్ల వ్యవస్థ ఉండకూడదు, లేకపోతే దానికోసం ఎల్ఎల్ఆర్ కోసమో లైసెన్సుల కోసమో తిరగటం ఉండకూడదు, ప్రత్యేకించి ఎల్ఎల్ఆర్ కోసం ఆఫీసుల చుట్టూ తిరగటం ఉండకూడదని చెప్పని అసలు ఆఫీసుల్లో లేకుండా దానిని కూడా ప్రైవేట్గా బయట అయితే ఆన్లైన్ చేసుకోవచ్చు, లేకపోతే ఆన్లైన్లో చేసుకోకుండా బయట కొంతమంది నిర్దేశించిన కంప్యూటర్ సెంటర్లో ఇవ్వటం జరిగింది.